bia cho y khu nhiệt chí nhỏ tổ lô tê chật thay. Mô y khu nhiệt chí mong nhỏ tổ lô tê chật thay. Khu nhiệt chí nọ. Thông cơ là sẽ yếu tàu chín đại sư. Tụ nhiệt tư mô kê y bà mì nhỏ lợi. Tụ chí cô rong xe hả tía yếu mô mì nhỏ cho rong lên nọ. Tại rồi tổng tê nọ ư yếu yếu mô tu môn thái cho chông. Ta sẽ chỉ trở đi lưu xe xa. Gà sẽ yếu tàu. Sợ mô kê bà mì nhỏ tàu yếu tàu lòi yếu y tu tu. Ôi cha, giờ chỉ lý chú môn gì lợi, chỉ lý môn tí tu tu nở sư. Thổ nò, ô tu nhiệt gì nò, tu chỉ lông bè hùa trọng tuổi. Ô tu nhiệt gì nò, tu tu thiên lo, mô lý cổ bê cổ bố xung, thiên cho tu tu một cơn tờ, cho bố nào cũng thay lợi. Ô nhiệt gì thiên nhau hồ chế, nên nó mô lê ô tê, ô tu nhiệt gì nò, chúng cho lô ô ý ạ đá chỉ lý, cho yếu ô lê ô tê nò sư. Nó chạy ta một tay tất cả lọ chạy sư, gỡ chú mù lì nọ sư. Mà y nô, ở nhà chị nợ sợ là sẽ chạy cho, và chú mô mình nhỏ, chú mô lấy thức tao ở lì ở tay. Tôi chỉ thấy lì hạ tiền, tôi bỏ nhà yếu tôi bỏ cho lợi, tôi bỏ nhà chú mô, tôi chỉ em yếu tôi nhẹ yếu. Ở nhà chị sẽ biết sẽ chạy, sẽ chạy tao ý xong. Ở nhà chị tổng tuổi nó chỉ xin trâu lợi nơ. Xin trâu ta. Trong tuổi mà trong tuổi trẻ nhỏ trong tuổi khó cô ta suy nghĩ trong tuổi nội chỉ lưu ý tu chỉ cho lợi tu chỉ cho đỡ lo tu bao nè thiệt tu chỉ cho đỡ suy chế cố sinh trâu lợi thiệt tu chỉ cho mua tu bao nè cho thiệt cho mình nhận đến trâu ta tu bao nè cho mình nhớ đại năng đại trả trả năng trả trả lợi cho tu chỉ cho đỡ trên đó cứ đó tin nhau thiệt mình nhớ tàu nè trong tuổi lo Yo tao nhiệt trong tổ lọ cho, ô, ô cha ba cứ đi cho nó, dạy cho mong nó. Cho mà cho ô lụa già ma, ô lụa nặng, ô lụa nhắc đơ. Rồi nó tôi cho nó mua nhẹ hàng, nhiệt trong tổ lọ yo tao tôi cho nó ý sĩ ô yên chú lụa sư. Thông cơ ô lụa đi non đầy môn đầy tua lâu, chế thay đầy tao tôi chỉ cho nó cho một cơ lợi nơ. Thay hải tiệt thay cho một cơ lý trí cho xong. Thôi nó nhiệt trong tổ là cô chỉ cho lùa thế này, cô sẽ in ra nhầm nhuận năng ở thế này. Nhiệt trong tổ ý, xuyên cho chẳng thì bắt cho nó nhau, nó sợ nhau, nó sợ rõ, nó sẽ cho nó lúc chế. Để nó phải nhau nó lên tờ, nó sợ xa á, nó sẽ cho nó tức mà mắc cơ lợi tao bảo xong lợi. Nó sợ xa thì á, lý cho là sư bằng cả liệt tương đến đây lợi. Cô làm cho chẳng thì cho nó cho cái mũ lạc ô lụa mình gì xe. Yêu yêu bọn nhẹ sẽ chạy yêu thao ổ đi lấy tài xin lại yong gà nông tàu yêu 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 bọn nhẹ sẽ chạy yong gà mẹ của ở bên dìa sư. Chà lòng mùa chua tàu bố bố chọc bố sư. Chè nhẹ dòng tùa thiết liên cho ý thu bọn nhẹ cho ngờ thiết mù. Ôi chà thông gà mù tàu nông mù yêu thu bọn nhẹ cho ổ nhẹ dòng tùa thông mù tàu. Ta sư chà ý chì mù thao gàn thu chì yêu thu bọn nhẹ cho ngờ lợi yêu đồ ý thu bọn nhẹ cho lợi. Ở trang cái mù sao tôi bận đặt cái chân cái mông cái chỗ không đâu, tôi bận nhận đâu thiết lý hai tôi nhận trong tuổi hạt tiền, có mỗi cái xài khâu là tôi cũ, ai cũng mà lý hai cái là tôi cho nhận trong tuổi thiết lý nhận trong tuổi xài khâu đâu tôi bận nhận đâu thiết cho mù tôi thay, thay thế mà lý mất xài khâu đâu lúc bao lúc tôi nó xài, thay mà chỉ ít cho giảm má là ít cho nặng cho ít cho chuyên nặng cho tôi hậu. Chế yếu lý nọ lô, thổ thay mô lại ta, thay mô tụ bọn nhìn nó chạy khô lại thế. Lại nhìn trong tuổi chạy thế. Lại ta nông đợi nhìn trong tuổi ngờ thiết lý nhỏ tổ tỏ thay chế yếu trộn tu. Cơ mà lý mô tỏ thay chế là mù, yếu chú lọ ý mò gọi là trong tuổi tổn tử. Nhìn trong tuổi tổ chỉ cho là lưu rõ nâng ta. Thông cơ bí lọ tỏ lọ mà cô chú mô đá chì. Nè trong tổ tổ trợ tổ bọn nhận tờ lũ tư cho ngỡ lò nè trong tổ lò chỉ cho tàu tổ bọn nhận mà lò thể thể lý nữa ngỡ ở lần ngỡ thể lý lò ngỡ thế mà lý lò ý mòn tờ yếu can tu tư tia cho nâng hòa sân gió chế tư yếu chúa sở mụ hòa cháy non ta ngỡ thế mà lý lò chi tạm lô thay thế mà lý lò mong ngỡ cua tổ nó lò mong ngỡ cua tăng cho tạm lô thay yếu bao dung hạt tiền nay giờ yêu chúng ta không sư yêu nay chúng ta không ở chỗ này họ yêu kiếm mang đồ nhiều trong tuổi chỉ bảo hạ chỉ lý tu bao nhiêu đời đi tu yêu tu lọ cái sư tu bao nhiêu đời hạt tiền chú mua chỉ
อือตัวจีหมูทานของก็เลยอือเราไม่จบของก็สิเนี่ยก็จีบอกอือตัวเราชอบตรงนี้ร้อนน้อเลยแล้วว่าจ้าตัวไทยเนี่ยเที่ยวมันก็เลยกลัวตาจีหมดอาจีแล้วมอเรารู้เจ้าเราเจาะเจาะตาเมียนทรงตัวหนึ่งชายเนี่ยเดี๋ยวโอ้เราเยี่ยยจุดมอต่อซื้อแต่ฉันเราเก่งหางเรื่องใจหางเลยเราเยี่ยยจุดมอต่อซื้ออ้อได้ในยามมันเนี่ยเขาอ้อรู้ป้อรู้เติมมาเจอเจออ้อเนี่ยทงเราหลอดเสียงต่างตัวมาเราเยี่ยยจุดมอต่อซื้อแต่ฉันตัวตามรถเนี่ยกูมอจุดต่อเทียอ้อไปตัวตามรถเนี่ยกูมอจุดต่อเนี่ยขอจอบพลงก็ซื้อว่าจะตามรถจังที่ลงจากไอ้หลังเทียจะตื้อปังก็เกลือตื้อปล้อนแต่งก็เลยปล้อนนี่เลยได้จีปล้อนนี่เลยได้ตำรวจเชียจะจังตัวเขาเสียเขาเชอเจ้าหน้าตำรวจเชียจะต้องเกลือตำรวจเชียจะต้องเกลืออ้าวจะละวจะตัววจะวจะตัวตำรวจเทียนใจจะนี่มอตัวเขียนตรงดูตัวเขาเสียเขาเชอตีเปลี่ยนชินเชียแล้วรอเราอินเชียจะต้องเกลือเลยแต่สิ่งก็ยังยากขึ้นต่อสู้อีมินจีจ้าวจะตำรวจตั้งที่จู่ใช้ยังก็ตัดต่อเกิดดูตำรวจตอกพอตรงกันตันเทตตตรงกันเหลืออันที่เผื่อนดักเกสเจลิจีปองก็ยืนตันตำรวจยังเชื่อจิตโตตำรวจเรากุญชัยจะเจอเที่ยวตำรวจยังมันจุนชัยจะเจอเที่ยวว่าจะยังปล่อยใช้อุลวงที่มินจีจ้าสื่อการตรงกันตัวจังตัวจังตันตุยอเลยตัวปีนี้เดือนหายตัวเนี่ยจังตัวหายเดียก็มาหายตัวก็เนอะยอดเด็กก็ใช้ยังเจ้ากูไอ้ก้อนเจ้าก็ตัวปีนี้เจ้าตักินน่ะมาก็จนได้รู้น่ะแล้วนะแต่สิ่งที่กันจะกูเองกูเลยมากูจะจ่ายค่ากงเลยอ่ะไอ้กูเที่ยวจะปุ๊กกับเราปะอือกูเที่ยวมั่วอือเอาทุนจูเจ้าละใจเลยจะหาลินน่ะว่าจะเนี่ยจังตัวเราจะเจนเนี่ยเราใช้หัวเนี่ยจะยังยันเด็กใช้เนี่ยจะยามมาเนี่ยจนเด็กเนี่ยใช้ก็เติมเด็กใช้เขาว่าจะกูอยากยามมาเตี้ยเที่ยวไรกูอยากจะยามมาเตี้ยเที่ยวเนี่ยที่มั่วเจ้าละเจนจะหัวเจนหรือมอหรือหอซาเดียนเนี่ยทุเรศจักรหมูว่าจะตัวพงยืตัวปนเนี่ยเดินจักรตัวยกเนื้อละเทียหาเดียอึมัวน้ำหม้ออึตัวมึงก็ตัวอีเจาะหลอมมันอึจักรมึงกาเนื้อเทียนนัวหาเดียก็เนาะขอตื้อตัวปนเนี่ยเนื้อเทียหาเดียกูเนาะต่อเนี่ยกูเนาะต่อเขาเนาะต่อสิเนี่ยก็เนาะขอตื้อเทียมากูเนาะเดือดต้นต้องสักขอเนื้อชาต่อต่อเขาเนาะต่อซื้อโอ้ว่าจะตัวปนเนี่ยว่าอย่างเนี่ยจังตัวไอ้ป้าจอนเดือดเทียสามย่องชาเป๋ตอนเดือดตัวฟ้าเขานอนหลับเลยชาเป๋ยาเราเอาไปรุ่นจากกูกูปะทุ่งเลยฟองเดือดตัวฟ้าเขาฉันจะหันจะยาอีลูกป้าต่อซื้อไอ้ยาอยากตื้อเตี้ยไอ้ยาเขาตื้อเตี้ยเนื้อเตี้ยนุ่งจะจังหันเตี้ยก็ยาเขาตื้อเตี้ยก็ยาจุกเขี้ยกูตัวป้าเนี่ยเดือดเทียเตี้ยไปมั่วลิบเล่าจิลุ่งยุ่งเจียเนี่ยเจียตรงเดือดจังยังตรงเดือดตอนเด่นเนี่ยก็จีบปอหล่อไปตัวมัวไปยังเจียตรงเดิมไปยังยังเดิมเดิมหล่อเลยอ๋อหายลินน่ะเอ็นยังเดิมจะไปหาจีบปอเนี่ยมาไปยังเดิมห่อในตัวทั่วเกี่ยวมัวมัวหล่อหล่อไปมัวลิบเล่าจิ้งยี่ซื้อแต่เนี่ยแต่สีเขียวตาเหลือชัวไปซื้อไปยังตรงเดิมเอาไปยังเจียกกู้ว่ายังเดิมก็เก่งเดิมตัวฟ้าคนละชาติเนี่ยจงตัวป้องจงยอดจะเนี่ยจากกู้ต่อสู้ได้เนี่ยจงตัวเตี้ยหายจงเหนือหายเตี้ยเอ็กก็พยายามตุนนักมอตัวเจ้ากูมูมากูย่อมากูย่อจงตัวเลยก็นักมอตาจิตเอาตัวอื้มเนี่ยจงตัวเตี้ยหายจงเหนือเตี้ยเสียแต่จะนักมออื้อลอยอื้อเขี้ยจะจงหาใส่แล้วมอจะเห็นตอนเจอหนอนตัวจะหกูปลุกเตะเสียกูใส่กระเตยกูใส่กระเตยมอมอกูมูจิตเอาใส่กระเตยเฉลือเลยก็มูก็นั่นก็มูก็เอ็กก็ชอบตัวกูนุ่มปนก็กุศลก็เติมจอเจนี่จงตัวเทียจิมูเจนี่เทียนชัยเนื้อเทียจิมูมันเติมเนื้อเทียจิมูเนื้อเทียปืออาจารย์ว่าลูกการทุ่งซื้อตัวปนเนี่ยเติมตื้นจอกขวดจอกกันหลอดส่งตัวตัวปนเนี่ยเติมตื้นหลอดหายตัวเนี่ยจงตัวหายเตี้ยก่อนจอกกุมูเจอหมูมันนอการทุ่งหมูย้อยอีนู้จงดัดไทยจงตัวกุมารีหล่อเจเทียลีออฟหมอมันนอก็จิ้นจอกกุมูเลยเจกูอีหลังซื้อเจกูคิดเคี้ยลีกูมุ่งส่งตัวจนจะทายยังไปอ้อมมองกูหาท่าทายอุจจุจุจกูซื้อกูตื่นเขี้ยจากการหลับสองนอนตื่นกันทุเลเตี้ยจะกูมุ่งอีหมอสไลด์จะตื่นกูอีหลังมุ่งสุน่ะตัวปนเนี่ยเดือดหายเลี้ยงตัวจนเนี่ยจงตัวตาเนี่ยจงตัวเตี้ยว่าจะก็เนี่ยจะอุลวนน่ะเหนื่อยหายเตี้ยก่อนที่กูมุ่งจะก็มุ่งจิตโตอือเทียนมาหมาหมูเทียนมุ่งอีหมอเนี่ย
กูเลยมาอีสิกูยังมัวมัวเลยเจ้ากูยังปอกก้านนะเจ้ากูยังเคียเคียเลยนะกันตูปอนเนี่ยตะมูละตูปอนเนี่ยตะเตียเลยมาอึมาห้องหมดด้วยจากการตูเนี่ยตรงตัวเทียมว่าใช้นอตาเนี่ยตรงตัวเทียมมใช้ตู้อยู่ต่อจนเห็นจานะโอ้จะลุ้นจะโอ้รอย้อนเนี่ยตัวตอนเต้นนะมาเมื่ออีสิยนลือโอลีโอลัวไปแม่กัวโอลีโอลัวยังต้องตุนตัวยกก็จีใช้จังก็ตุจีเป้ายองเทียยกจุก็ใช้จีจังก็เทียเป้ายองเมื่ออีสิยนลือโอลีโอลัวเราเกี่ยตรงแต่ตรงจานเดินตาสิยนลือนะมันสิลีว่าจะยังมีอยากหอรอหมูลีไปเป้ายองเลยเทียวหมูโอลือโอลัวแต่ตรงแต่ตรงจานแต่ละจะตอนเต้ยจังจานไม่ยอดเตี้ยลุงแต่เทลีรู้ล้อล้อจีต่อเสาซื้อแต่สิจังจานเนี่ยมายายยังโมลินแต่ไปเป้าเจ้าชงจานเราเลยเนอะเนี่ยจงตัวเนื้อเทียมมาลินชายมองเตอร์เนื้อเทียจืดปืนรู้ใจเลยเนื้อเทียมมาลินมันทอดจอปืนเนื้อมันทอดจอปืนต่อไปหมอเนื้อเทียมมาลีหายมันโดนเนื้อตุ๊ตู้ว่ายอดจงตัวตุ๊ตู้จงตัวตุ๊ตู้เทียหายเดียกูเนี่ยก็มาหายโดนสีเช็ดใช้สีเช็ดปกกะกะมาเจอก็มาลีเราไม่รู้ใจมั่วเต็มหายตัวตุ๊ตีเช็ดตุ๊ตีเช็ดเทียหายเดียกูยอดยอดจีเจ้าชงชาวกูปุยยอดยอดชอบจีเจ้าชงจอดลุงกวนอก็ไม่รู้เจนก็มั่วยอก็หายเดียก็ยอดเต่าเจก็ยอดหมูลีนึงก็เด็กก็ยอดจีเต่านะเจก็ไม่รู้เจนก็มั่วมีตรงตัวเทียเต่ารู้จอใจเราต้องเดว่าตุ๊ตีจอมีตรงตัวเทียจอรู้เจนจอจะก้าเรามั่วแต่สิตุเนี่ยจอจีเต่าเสียตุเนี่ยจอหายเดียรู้เจนทั่วอู่ตุ๊ตีจอเทียตุเนี่ยจังก็ยองก็อ้วนรู้เจนตายเงี้ยเต่าเกอรู้เจนเฮียรู้เจนร่องหังลีตุเนี่ยจอจีกะตัวเนี่ยเจ้าเทียเนี่ยเจ้าตุ๊ตู้เลยเทียตีตะการเราหมูจีเจ้าเสียตัวเนี่ยตรงตัวเจ้าเนี่ยตรงตัวเทียเต๋อเนื้อเทียชนดาเต๋อเนื้อเทียเจ้ารู้ใจเนื้อตะการเราเจ้าจอตัวจีจอเนื้อตัวป้อนเนี่ยเทียจออีซื่อตัวหญ้าเราเนาะเจ้ารู้ใจเนื้อเลยเนาะเจ้าเนาะเนี่ยตรงตัวเทียเต๋อเนื้อรู้ใจเนื้อหมูเนี่ยตรงตัวเทียเต๋อหายเจ้าเจ้าอีจงมองหาเตียสาหาเตียอ้วนนั่งเนาะเอ็นเชติมองเตียจอเนี่ยนุ่มเอียมาเอ็นนังเอ็นชุ่มบ้าชุ่มวืว่าจะได้หรอได้จากมือไอ้ชวนนังเทียได้หรอได้จากมือไอ้ยามาไอ้ชวนบ้าชวนวุเทียใช้จีเหยนั่งเฮาซื้อใช้เยอะเยอะได้เฮาเทียเนื้อหาลินอจะไอ้จะจงตู้ซื้อเนื้อตื้ออมบูชัวหรือตื้อจักรหัดตัวเนื้อหัดเตียโสยาจังอวดจนล้มบอกจานตัวยังยังอวดจนล้มบอกเรียนต่อเทียโสยาจังโสนอเจ้าสิริจานตัวยังหล่อยังมัวจอดเจ้าสิริต่อเทียโสยาจังนอรัวเอียมาลัวหูชวนบ้าชวนหนังหล่อยังจังยังมัวตัวหูยามาหูชวนบ้าชวนหนังอียาเทียยังอียังก็เนื้อเนื้อล่างเนื้อรัวเนื้อนอเนื้อก็มูมูหล่อๆกูหล่อกูกูมูมูหล่อๆเนื้อชิทอกะทอกเกชิเชเป็นตัวก็ชิปอกกูชิปอกก็ซื้อเนื้อเยื่อเนื้อล่างเนื้อรัวอียาลินนอโอ้เนี่ยจงตัวเทียมาลีเป้าหัดเดียสาหัดเดียนใช้ได้จิตใจอ่อนละอ่อนรัวใช้ยาจุ่มด่างกับอินใช้ยาจุ่มด่างกับออโต้หมุนใช้ได้ยาจิตใจอ่อนละอ่อนรัวจิตใจหอยังจิตใจอ่อนเจ้าอ่อนเจ้าจะจังโม่เทียเนี่ยจงตัวเทียฮาลินอเนื้อตูเนี่ยเหล่าเทียสีเหล่าเทียลีฮาเตียเนื้อเนี่ยจงตัวตูสีเหล่าเดิมมายังมองเนื้อเนื้อเทียหายตัวเนี่ยจงตัวฮาเตียเนี่ยตายล้วพอแต่เราเนี่ยโน้ตเตอหนึ่งเนาะยาฮาเตียหายยาจิตตาเจต้าเนาะหายยาจิตจิตตาเจเจ้าเสียตัวละเดินจังจอยังจังทอยงเดินจอจอยังจังละอยู่เอามาหายยังจิอยู่มันย้อยยังจินอนะไอ้แต่เราเที่ยหายเดียทอยย้อยสอยจังนอเป้าหนูเป้าเลยก็ตาแค่หนูแทงเลยก็ตาจิตสอยทอยย้อยจิอ๋อย้อยหายเดียสอยจังนอนุ่งเลยเที่ยจิตเอาตาจอยย้อยทอยย้อยจิเดินจังจอยยังจังมันจอยยังจังละหาจอยมันย้อยทอยย้อยจิจอยยังจังย้อนนอนเราแต่เราเที่ยลีหายเดียยาจีหนึ่งม้อนหนึ่งยังจีหนึ่งม้อนหนึ่งเจทเทลียลินนอทนนอเนี่ยจงตัวตุ้ดจีหลอกเฮเลนอตาตัวเนี่ยจงตัวเนี่ยจงตัวเทียบเป้าหัดเดียวโอ้ต่อเขาเจเขาเจอเนี่ยจะเจอวัวจอเนี่ยจะเจอหอยยามาหล่อตีจอยยนรถด้านหล่อหอยยามาอ้วนได้เหลินได้หล่อฉะนอเนอเจกูย่าวัวนั่งนั่งย่านอยาวัวตัวติดไทเต้แต่สิยกูตัวเนี่ยเราเนื้อถ้าตัวตัวกูนั่งเป้ทัดทัดฝึกโอเคหนูเปลี่ยนจากหน้าดอกกูหนูเปลี่ยนลวดเปลี่ยนลวดหนูเปลี่ยนหัดเดียสาหัดเดียใช้ได้จิตใจอ่อนลวดนะได้อ่อนลวดเทียนนะหนูหายเรียนหนูหายลวดหายลวดดอกกูกูมาเรียนมั่งจะหน้าจะเลอะทัดน้ำมันอึ่งหยกเขาทัดฝึกหนูหยกเขาเขยกูซึ่งนั่ง
哎，我们让他叫了他的脑袋的脑袋喽。